폭행한 파울라우 엠 폭행한 몰라요. 한 어? đọc tiếng Hàn phúc thiên no, no. no, Học no, no, phúc thiên bao à, em học tiếng Hàn bao lâu lâu nè hai tháng 2 tháng. 2 tháng là hai gì ta tháng nè, à hai rất tháng tiếng Hàn là gì nhỉ? à ok ok Ua em muốn phúc muốn phúc à tôi về muốn phúc grammar muốn phúc muốn phúc muốn phúc muốn muốn phúc tập New pub, new pub, new pub, anh đi new pub, à, ngữ pháp nè. new pub. Ok, hôm nay chúng ta có chúng ta học new pub, ok. Ok. Thiên biết, em đọc thiên biết. New pub. Tốt tiếng Việt. Ngữ pháp tiếng Việt. Yeah. Ngữ pháp tiếng Việt khá khác biệt so với tiếng Anh và các ngôn ngữ thuộc nhóm Ấn Âu khác. Dưới đây là một số quan trọng về ngữ pháp tiếng Việt. Ok. New pháp tiếng Việt khác biệt so với tiếng Anh và các ngôn ngữ nón ăn ăn khắc rồi đây là một số tiền phần phần chung về như pháp tiếng Việt chu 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 Thứ tự từ sun sọ à nó sun sọ xuân sao đi go Osun, Osun, Osun이라고 그래요. Osun 여기 한국어 표현 xuân Osun, Osun 여기 ok. 단어 순서. 오케이 아, 너 순서. 순서. 네네네. 뚜뚜뚜 한번 뚜뚜뚜만 읽어보세요. 독 티앵벳 뚜뚜뚜 뚜뚜뚜. 네. 아. 땡 뱃, 수중. Tiếng Việt sử dụng thứ tự chủ ngữ, động từ, tiếp đối tượng. Yeah. S, D, O, tương Nè tự như tiếng Anh. Tuy nhiên, vị trí của các từ mô tả có thể thay đổi. yeah. Yogo, cô thể hiểu. Yogo. Junior là chủ. Động từ là động sự. Tiếp tôi là mục tiêu. Tiếng Hàn. Tôi ăn sáng. Tôi ăn sáng. Tôi ăn sáng. Tôi là junior, ăn là đông chữ, sang là tiếp tô chung, right? Thứ hai, 나는 아침을 먹어요. 티프란 땡한 나는 쭈쭈 쭈뉴 아침을 라
tép tôi chung à, bogoyo là tung trực, Nè. có thể hiểu. Ok, it's tiền bếp tiền hăng thalayo na xem. Ok. Ok. 이번에는 금단추 명사, 명사구. 명사. 잠깐만요. 요거 금단추 읽어보세요. 똑똑 금단추. 네, Tiếng Việt.똑똑. 네, 똑. Cụm từ, cụm danh từ, các từ mô tả theo sau danh từ mà chúng mô tả. Số nhiều thường được chỉ ra bằng ngữ cảnh hoặc thông qua việc sử dụng từ ngữ cụ thể. Tiếng Việt không có các mạo từ. A, ơ, ân, dơ. À, công đoạn chữ à, các chữ mô tả chung theo sau chân chữ à, ma à, chung mô tả số nhiều chung túc túc chỉ là cha bằng như à, các khúc thông qua biết sử dụng chữ như à, cụ thể Okay. à, tiếng Việt không có các mục to on top. 네. 이거 한국어 조금 볼게요. 내가 설명을. 요거 명사군데 수식어는 일반적으로 수식하는 명사 뒤에 옵니다. 이거 한국어 달라요. 이거 명사 뒤에 오는데 한국어는 앞에 와요. 자, 설명할게요. 자, 복수는 주로 맥락이나 특정 단어를 사용하여 나타냅니다. 이거는 뭐 비슷 아, 이것도 이거 특정 단어를 사용하여 복수. 이거 한국어는 복수는 뭐 이렇게 들 이렇게 사용하는 경우가 있어요. 학생들. 학생들 이렇게 복수. 베트남에는 관사가 없습니다. 이거 한국어도 없어요, 관사. 한국어도 없어요. 어렵죠? 이거 여기서 설명할게요. 내가 조금 이해했으니까. 아, 자, 이거 예를 들어서 싹, 톡 하면, 굿북이에요, 굿북. 근데 이거는 영어로 치면, 굿북, 굿북. 이해했죠? 포테규? 싹, 톡? 싹, 톡? 이상해요? 색 tốt. 아니, 싹톡? 아니면, 이렇게 할까요? 호화뎁? 책 호화뎁? 아 화 đẹp. 예, 이거는, 호화뎁은, beautiful Beautiful flower. flower. 이렇게. 그러면, 한국은 아름다운 꽃이래요. 아름다운 꽃. 예, 그러니까 이거 보면 호화가 1 대비 2인데 영어는 beautiful이니까 2가 먼저 오고 플라워가 1이잖아요. 예, 한국어도 아름다운 대비 2야. 꽃이 나중에 와요. 1. 순서 달라요. 순서 달라요. 각주 모타 중 태우사오 잔투 마중 마타. 이거 띵벳은 데뷔. 잠깐만요.
요거 데뷔 이렇게 호화 꾸며줘요 뒤에서. 오케이? 근데 시행하는 아름다운 이렇게 앞에서 꾸며줘요. 차이. 영어도 beautiful 너 plan. 나온 거 그냥. 이거 차이. 극두 모다중 떼어싸오 싸오 단두 마중모다 포테휴. 이거 차이 있어요. 그 다음에 이상해, 이거 안 먹혀요. 컴퓨터가 이상해요. 메이틴 이상해. 잠깐만요. 도대체? 컴퓨터가 좀 이상해졌어요. 잠깐만요. 좀 방법이 없나? 잠깐만요. 이거 한번 공 풀었다가 가볼게요. 괜찮아? 아, 지금 잠 확인하는 중이에요. 아니, 안 괜찮아. 다시. 아, 된것 같아요. 아, 됐어요. 오케이. 이게 됐어요. 아, 오케이. 그 다음에, 이거, 명사, 한국어, 명사고. 이거, 두 번째는, 소뉴 중독질라 망뉴 극박화학. 이거는, 무슨 얘기냐면, 예를 들어, 이거 티행벳 뭐라고 해요? 티행벳 뭐라고 해요? 이런 게 쎄? 자, 이거 예를 들어서 two books 이래요. 이런 뭐라고 해요? 하이 싹 해요? 그냥 하이, 하이 쎄? 하이 싹만 해요? 하이. 이 책? 네네, 하이사, 책두 권. 근데 한국어는 책
국어는 이렇게도 할수 있고요. 아니, 한국어는 책도 네, 두 권. 책도 네, 한 권, 아. 책두 권. 그 다시 해볼게요. 혹신 링벨라 이거 혹신이잖아요. 학생. 학생, 네네, 학생. 학생, 그러면은 오빠, 예. 학생. 투 하이 혹신 이러면 투 스튜던트 이렇게 얘기할 수 있어요. 탱글 영어로는 탱한 이렇게. 그러면 한 학생. 예. 또 학생. 뭐 학생 우리 띵한으로는 학생들 이렇게 얘기하거나 학생 우명 이렇게 얘기할 수 있어요. 그러면 띵벳은 투 스튜던트가 하이 학생 이거예요? 하이 학생 맞아요? 아니 싱 뭐라고 해요? 오빠 싱 잠깐만요. 어 여기다가 해줘. 채팅에다가. 이거 여기 채팅에. 응? 여기에. 여기에 네. 채팅창. 여기 여기에 채팅창에 써주세요. 빛. 사주세요. 예, 빛. 땡볕. 예, 땡볕. 투 스튜던트 뭐라고 해요? 투 스튜던트. 뭐? 예, 하이 스튜던트, 투 스튜던트, 땡볕으로. 하이. 예, 투. 투. 예. 하이 학생. 그거 써주세요. 투 학생들. 하이스트를. 예. 땡벳 혹시 이렇게 여러 명 하는 거 이거 쓰지 않아요? 이거 딱 이거 안 써요? 딱 혹신? các học sinh các tuần học sinh tuần그렇게 그거죠? 까기 이렇게 여러 사람 할때 얘기하는 거죠? 학생들. 학생 돈 오케이. 그거 얘기하는 거예요. 이거 저기 뉴가 여러 개. 중독, 질라, 방뉴, 간혹, 중과, 백수중, 주뉴, 부채. 아니 읽어보세요, 그럼. 똑똑. 네. 한번 읽어주세요. 똑띵글. 소뉴. 오케이? 그냥 가요, 그럼. 오케이. 그 다음엔, 이거 명사. 띵글, 콩고, 콩고, 깡마오뚜. 깡마오뚜, 콩고. 띵한두 콩고. 이게 뭐냐면, 예를 들어서, 나, 응. 예, 팅베스 팅한 이거 어북 있고 어북 아, 있잖아요. 네. 팅 하지만 팅은 팅베 락 쪼싹 팅한 없어요. 어부 홍고 예 홍고 깍 마우트 오케이. 네. 예, 오케이. 그거 특징. 한국 그래 비슷해요. 단어 쓰는 거는 띵벳, 띵한, 쌤쌤. 띵 비엣 띵 한, 쌤쌤. 예, 단어 뚜뚜 쌤쌤 같아요. 네. 없어요. 예, 홍고 깡마오 뚜. 오케이. 한국 단어도 없고 베트남 단어도 없어요. 그다음에 오케이. 동사 해볼게요. 알겠어요. 동사 동뚜. 예. 한번 읽어주세요. 동뚜.
Động từ thì thường được chỉ ra bằng ngữ cảnh, các từ chỉ thời gian hoặc từ ngữ cụ thể, thay vì thông qua việc biến đổi động từ. Biết thế được rồi. Kia con tua. Khía cạnh của động từ là quan trọng và thường xuyên biểu hiện việc hành động đã hoàn thành hoặc đang diễn ra. Tiếng Việt không có động từ riêng biệt. To be trong thì hiện tại bối cảnh thường đủ, thường là đủ. À, đây là một kiểu tổng chữ thì chúng tôi chỉ ra bằng nhiều khăn các từ chỉ thôi chẳng hoặc từ nhiều cụ thể tại vì thông qua việc biến đổi tổng chữ các của tổng chữ là quan trọng và chúng xuyên biểu hiện việc hành động đã hoàn thành hoặc Tăng diễn ra. tăng trên trên giá tiếng Việt Nè. không có động từ liên biệt Nè. rồi chú Nè. ý trong chỉ hiện tại Nè. bôi khăn chung là chút ý còn gì Nè. hàng Google động từ là kiểu chỉ trên nên chủ đồ bánh lạc sĩ can thương tôi nên thức chân thả nữ đưa thả nữ thông hình thả nữ thông xa phương nhung bồ 이거 시제 얘기하는 거예요. 첫 번째 거 시제 시간 시제 비중 라 타임 시간 베스트 프레젠트 퓨처 이거 시간 보통 나혹 세혹 이렇게 돼요. 생백 Sẽ không không다혹 과거 이거 시행하는 과거 패스트 과거 현재, 비엔, 현재, 비엔나이, 미래. 티잉베트 잘 모르는데. 과거, 현재, 미래. 자, 과거, 혹, 세, 혹, 티잉베트. 티잉한 한국어는 공부했다. 공부한다, 하다. 공부할 것이다. 할 것이다. 이거. 그러니까 다혹, 도이다혹, 봄과 도이다혹. Hôm qua tôi đã học. 나는 어제 했어요. 했다. 이거. 나는 어제 공부했다. 공부했다. 네. 토이 혹 탱벳 Tôi나는 đã học. 예 토이 혹 탱벳 Tôi học tiếng Việt.베트남어를 공부한다 Nà nôn bệnh thư nam công bố hăng ta.이거 현재 hiện nay 현재 Hiện nay. tôi À, hiện trời. ngày mai tôi hoặc tôi sẽ học tiếng Việt. Nà, ngày Na는 mai.내일 Nè, nà nôn in.베트남어를 Bệnh thư nam ừ.공부할 것이다. 할 công bố hai것이다. có si đã ngày오케이. mai tôi sẽ học tiếng Việt ạ. 이게 기본 시제. 비중 알죠? 비중 시제 비중 라 시제 시간 시간을 나타내는 것 시간을 보여주는 것 똑지알라 방류 시제 중요해요 그 다음에 또 뭐가 있나요? 보태휴
오케이. 오케이. 예. 과거, 현재, 미래 정도만 알면 돼요. 이거, 띵한 몸의 하이, 띠충 있어요. 12개, 띵 안은, 영어는. 근데, 띵 뱃, 바, 띵한 메인, 바, 오케이. Right? 다, 혹, 세, 했다, 한다, 할 것이다. 바. 오케이. 그것만 일단 알면 돼요. 자, 그 네. 다음. 어감이 중요하며 동사는 종종 행동이 완료되었는지 여부를 나타냅니다. 이건 좀 어려운데. 어감이 중요하며 동사는 종종 행동이 완료되었는지 여부를 나타냅니다. 하이, 두 번째는 그냥 패스할게요. 현재 시제의 to be에 해당하는 별도의 동사가 없습니다. 일반적으로 문맥이 충분합니다. 오케이, 오케이, 오케이. 이거는, 요거. 요거. 기익한 큐아동주 라 관충. 문맥이 중요하다는 건데. 오케이. 그리고, 요것도, 콩코 동투, 랭벳, 조, 투비, 랭벳, 튀행한 투비. 요것도 그냥 지나갈게요. 형용사는 일반적으로 수정하는 명사 뒤에 옵니다. 부사는 일반적으로 동사 뒤에 위치합니다. 요것도, 형용사 부사. 잠시만요. 여기 네, 오케이. 요거 읽어주실래요? 띵뚜 바 땅뚜 읽어주세요. 똑 땡뚜 와 땡뚜. 예 밑에도 띵뚜 여기도 읽어주세요. 띵뚜 Tính từ thường đặt sau danh từ mà chúng mô tả. Trạng từ đặt sau động từ.네네, 이거 한국어 좀 달라요. 순서. 아까도 달랐잖아요. 아까, 호화뎁, 아름다운, 말이. 호화뎁, 아름다운 꽃, 이거 달랐잖아요. 이거 한국어는, 이렇게 와요. 예를 들어서, 12, 아름다워 아니 뭐라고 할까요? 집이 아니면 꽃이 아름다워요. 이거 문장이에요, 한국어로. 꽃이 아름다워요. 그럼 뭐 호화 호화뎁 하면 돼요. 말해. 이거 호화뎁 이거 저 플라워 이즈 뷰티풀 이렇게요. những bông hoa đẹp chứ nhỉ?어? Your flower is beautiful.예, 그러면 Những bông hoa호화뎁 đẹp. 하면 끝이에요. 호화뎁 오케이. Nhiều, nhiều hoa. 이거 책 Ván cột. 여기다가 써줄래요? 채팅 여기에 잠깐만요 여기에 써주세요. 예 연기에 써 주세요. 에에에 그 띵. 호화뎁. 연기에 써주세요. 빗, 라이팅. 써 주세요. 주세요. 이거 타이핑. 타이핑. 띵뱃. 띵뱃.
What if? Okay. Computer. 아니, 못해요? 홍고? 아니, You can the keyboard. 아니, 하나, 어, 홍홍, 홍고 홈? 오케이. 응, 홍홍 알아. 홍고테? 오케이. 공간은 오케이. Understand. 아, 뭐 오케이. 그러면 이건 맞아요? 호화대 맞아요? 맞아요. correct? 그럼 이것도 있어요. 잠깐만. 아유, 어렵다. 오케이. 나는 빨리 달려요. 빨리 걸어요. 빨리. 그러면 빨리가 냔냔이에요. 냔냔. 냔? 냔? 이거 맞아요? 냔냔? 냔냔. 냥, 아, 빨리, 냥. 빨리. 예. 그러면 이거 또이 비보 냔 아, 이렇게 돼요? 그리고 냥. 맞아요? 오케이? 맞아요? 오케이. 오케이. 자, 그러면 봐요. 여기 차이 있어요. 영어는 띵하는 I and walk fast. 이렇게 얘기할 수 있어요. 차이 뭐가 있어요? 지금 여기 빨리 뭐예요? 짱투해줘, 짱투. 짱투. 냔냔. 냔, 짱투. 순서 달라요. 나는 빨리 걸어요. 도이디보, 나는 걸어요. 빨리. 이렇게 했어요. 팅뱃은 네. 나는 걸어요. 빨리. 빨리. 그러니까 달라요. 빨라요. 예. 땡. 달라요. 다르다. 순서가 달라요. 순서 가라요. 네네, 달라요. 알죠? What are you? 오케이. 이거 중요해요. 그러니까 이거 띵투도 그렇고 짱투도 그렇고 좀 중요해요. 그 다음에 다이튜. 잠깐만요. 다이튜는 뭐라고 하나? 이거 시간이 6분 남았는데. 다이튜가 다이튜는 대명사. 아직 그 한국어 문법은 이거 어려우니까 내가 그냥 그 띵뱃으로 설명만 해주는 거예요. 조금 알고 있으면 도움이 되니까. 네. 요거 네. 다이큐 읽어보세요. 다이큐. 다이큐. 독 다이큐. 네. 네, 독 다이큐. 띵백 독 띵백. Đọc tiếng Việt, ok. 네. Đại từ có thể thay đổi tùy thuộc vào tình trạng xã hội và mối quan hệ. Sử dụng của đại từ linh hoạt hơn so với tiếng Anh. I do có thể thay đổi tùy thuộc vào tình trạng xã hội và mối Xã hội. quan hệ sử dụng của đại chú linh hoạt hô số bôi thiên an Nè, 좋아요. 이거 한국어도 조금 좀 비슷해요. 한국어하고 예를 들어서 한국어, 나.
너, 우리 이렇게 있어요. 그 당신, 그녀 이런 거다 따이투예요. 그들 예를 들어서 티잉벳은 뭐 또이 엠 오와 그 그다음에 우리 중따 뭔가 중따 중또이 중또이도 돼요. 네. 그다음에 그안 안어이 안 안 아니 이거예요? 네. 안의 그다음에 그녀 바 그녀 바. 네 당신 바. 당신 아바아반유반 님들 예 그녀 그녀는 시 고 아이 호의 네 그다음에 그들 호호 네. 이런 표현이 대명사인데 그 외에도 많이 사용이 돼요. 이건 뭐 비슷해요. 이거 팅한 팅백 비슷해요. 그런데 이거 차이 있어요. 그 티잉벳은 그 MM은 영거 어린 사람 M 영거 어린 사람 예를 들어서 영어. 그 동생 누나 엠 하면 찌, 찌. 동생 예, 형 하면 안. 이거 조금 더 복잡해요. 네. 티행한도 그렇고, 티행벳 둘다 어려워요, 이거. 와. 어렵고, 어려워요. 어려워요. 그 다음에 복잡해요. 이거 많이 배워야 돼요. 오케이. 그다음에 네네. 이거 못 분. 1분 남아서 오늘은 여기까지 해요. 문법 어렵죠? 문법 뭐라고 했어, 아까? 과? 아, 뉴팝. 뉴팝 라과. 요. 뉴 팝, 라, 과. Ngữ pháp lạ quá. 네. 네. 뉴 팝, 라, 과. 근데, Ngữ pháp나, là khó. 뉴 팝, 라, 과. 근데 이거 문법 잘 알면, Ngữ pháp là쉽긴 해요. khó. Ok. 오케이. 오늘은 여기까지 하고, 그냥 내일, 어른 만약 공부하면 단어 문장 공부해요. 이게 더 쉬워요. 오케이? 오케이. 중따 혹뚜 가오 홍홍홍혹 오케이. 누누팝 누팝 와 오케이. 오케이 바이바이 함께 바이바이. 네네네 감사합니다. 네. 네.